제가 이제 처음에 신입교회 왔을 때 여기서 이제 청소년부를 맡아가지고 여기서 이제 종횡무진하면서 땀도 엄청 많이 흘리고 했었는데 소리가 많이 안 크죠? 괜찮나요? 네, 네, 좋습니다. 오늘 이제 말씀 이렇게 또 비전홀에서 전하게 돼서 너무 감사하고 여러분들 조금 불편할 수는 있지만 그래도 좀 잘 집중해서 말씀 들으시면 좋을 것 같습니다. 그 뒤에 있는 임원들은 좀 여기 앞으로 나와요. 거기 너무 시커먼데 좀 앞으로 나와요. 저기 쭈루루 나와요. 앞으로 여기 앞에 앉아요. 항상 제가 청소부터 이랬어요. 말 안 듣는 선생님들 저 뒤에서 다 내 앞으로 끄집어 와가지고 앞에 앉으라고 했는데 근데 왜 청소년부가 여기 왜 있어 근데 너희들? 알았어요. 좋습니다. 고비리들이 아주 그냥 자 여기가 제 약간 그 신일교회에서 제 약간 마음의 고향이라면 저의 진짜 고향은 따로 있습니다. 여러분들 고향이란 말을 많이 들어봤을 겁니다. 고향. 여러분들도 다 고향이 있을 것이죠. 고향은 단순히 여러분들이 태어난 그런 장소가 아니라 태어난 그런 출신지가 아니라 여러분들이 만들어지고 여러분들의 색깔을 입히며 그곳에서 많은 추억과 또 친구들이 있는 곳이 바로 고향일 것입니다. 그렇게 치면 저의 고향은요. 저기 경기도 화성군 우정면 이화 삼리가 저의 고향이었습니다. 저는 거기서 이제 유년 시절을 보냈고요. 지금은 뭐 화성시로 바뀌었지만요. 그리고 거기에서 저는 아버지와 함께 이제 뭐 나무도 심고 창고도 만들고 계집도 만들고 너무나 많은 추억들이 그 집에 있었고요. 그리고 거기는요 이제 서해바다랑 접해 있던 동네였어요. 그래가지고 뭐 차를 타고 한 10분만 나가면 이제 갯벌이 있는 또 이렇게 부둣가가 있는 그런 또 마을이 있었고 여러분들 매향리라고 혹시 아실지 모르겠는데 거기가 이제 저의 그런 뭐랄까요 고향과도 같은 곳입니다. 그래서 한 달에 뭐 두세 번씩은 꼭 거기 가서 이제 망둥어 낚시도 하고 그때는 그 대나무 낚싯대가 3,000원밖에 안 했어요. 가지고 망둥어 낚시도 하면서 망둥어도 잡고 그 약간 짠내 나는 곳이 저의 약간 고향이었던 것이죠. 그래서 여러분들 저뿐만 아니라 많은 사람들이 자신의 그 고향을 그리워합니다. 자신이 만들어지고 자신의 어린 시절이 있고 자신이 언젠가는 돌아가고 싶은 그런 곳이 누구나 하나쯤은 있다는 것이죠. 여러분들 여기 많은 분들은 여기 독산동이 그런 곳일 것이고요. 또 뭐 많은 우리의 선배들 또 우리의 선조들 우리의 어머니 세대들은 그렇게 추석 때 명절 때 몇 시간을 걸려서 그렇게 고향에 찾아가는 것도 이러한 이유라고 볼 수가 있습니다. 이제 오늘 말씀은요. 이제 다른 복음서와는 다르게요. 다른 복음서들은 어떻게 이 복음서들이 끝나면요. 예수님의 부활과 승천으로 끝납니다. 근데 오늘 이 요한복음 이 이제 에필로그라고 했죠, 제가. 이 에필로그 여기서는요. 어떻게 말씀이 마치냐면요. 이제 예수님이 제자들을 모아놓고 어디다 모아냐면 고향에다가 그들의 삶이었던 그들의 삶의 터전이었던 그들의 거주지였던 그 갈릴리 바닷가 그 호수에 제자들을 모아놓고 거기서 이제 모닥불을 피워놓고 은은하게 이제 이 뭐랄까요 마무리를 짓는 그러한 모습을 요한복음에서 보여주고 있습니다. 한번 여러분들 상상해 보시기 바랍니다. 여러분들 바닷가 약간 바닷가는 아니고요. 어디냐면 약간 저수지 느낌이에요. 저수지에 그리고 날씨와 기온은 아마 한 4월쯤이 되었을 것 같아요. 4월쯤에 약간 선선하고 또 이 제자들은 지금 밤새도록 이제 배를 타서 조업을 했던 그런 상황이고요. 그리고 이제 뭇가로 내려와 가지고 동이 틀 무렵에 그러니까 하루 그 밤새도록 이제 지칠 대로 지친 그들을 맞이해 주시는 예수님 그리고 모닥불 앞에서 그 온기를 느끼며 함께 아침을 먹는 그러한 장면을 여러분들 한번 상상해 보시길 바랍니다. 요한은요 이제 이 마지막 말씀 21장에 예수님께서 하시는 마지막 표적을 보여주십니다. 마지막 표적이에요. 바로 무슨 표적입니까? 물고기를 하나도 잡지 못하는 표적 플러스 수많은 물고기를 잡는 표적 이 두 가지를 동시에 보여주십니다. 오늘 몇 마리를 잡았다고 했죠? 물고기를? 100 몇 마리요? 손 들고 한번 몇 마리? 100. 자, 내가 또 선물을 준비했지. 물고기 필통. 몇 마리 잡았다고요? 153마리. 이 정도로 노력했습니다. 제가 오늘요. 자, 이따 퀴즈 낼 테니까 맞춰봐요. 알았죠? 자,
근데 여러분들 이 153마리가 뭘 의미하냐면요. 이제 그 당시에 이제 사람들에게 이제 어류의 그 약간 뭐랄까요? 도감이 있지 않습니까? 1번부터 뭐 예를 들면 뭐 1번 고등어, 2번 갈치, 3번 뭐 광어 이렇게 도감이 쭉 있는데 그 마지막 물고기가 153번째 물고기였어요. 그러니까 그들이 생각하고 있는 이 세상의 지구상에 있는 물고기의 수는 153마리였다는 거죠. 썰입니다. 그래서 이들이 그 갈릴리 호수에서 잡은 153마리라는 수가 결국에는 그 제자들이 세상에 나가서 수확하는 그 어획량, 많은 이들이 그냥 많은 게 아니라 모든 민족을 예수님의 제자로 그러한 성도들로 그렇게 전파하는 그러한 놀라운 사역을 감당할 거라는 어떻게 보면 약간 비언어적 표현으로서 이 153마리를 쓴 것이었죠. 자, 이렇게 예수님은요 마지막에 이러한 그 153마리의 그 물고기를 잡는 표적을 보여줌으로써 이제 제자들에게 어떠한 메시지를 던지고 있는지 우리 함께 보도록 하겠습니다. 특별히 예수님께서 이 제자들을 부르시고 모으시고 그리고 그들과 함께 앉아 있던 그곳은요 오늘 우리가 읽었던 그 제목과 같이 모닥불 앞에서 그들을 모았습니다. 특별히 이 베드로에게 이 특별한 자리였을 텐데요. 이 자리, 이 숯불 더미 자리 앞에서 베드로는 그리고 많은 제자들은요 실패의 자리였고 또 그곳은 기억의 자리였고 또 마지막으로 그곳은 회복의 자리였습니다. 오늘 저는 이 장면과 연관된 세 가지 모습을 좀 제가 연결시켜 가면서 이 모닥불 앞에서 일어난 일들을 살펴보도록 하겠습니다. 첫 번째로 그 장면은요 이 어디서 일어났냐면요 바로 디베랴 호수, 그러니까 갈릴리 바다에서 일어난 것입니다. 이 갈릴리 바다라는 곳에서 어떤 일이 일어났는지 한번 우리 요한복음 21장 1절 말씀 한번 읽어보도록 하겠습니다. 1절입니다. 시작. 그 후에 예수께서 디베랴 호수에서 또 제자들에게 자기를 나타내셨으니 나타내신 일은 이러하니라. 자, 어디였냐면 이제 디베랴 호수인데 이제 갈릴리 바다라고 생각하시면 됩니다. 이 갈릴리 바다에서 이제 예수님께서 다시 나타나셔서 그 제자들 만나는데요. 놀랍게도 이 베드로와 이 나다니엘 그리고 뭐 도마 뭐 이 외에 이 세베대의 아들들 이들을 예수님께서 처음 불렀던 곳도 바로 이 갈릴리 호수입니다. 그러나 이들은 어떻게 됐죠? 3년 동안 예수님과 동고동락하고 그리고 마지막에 이 부활한 예수님을 만나가지고 그러한 위대한 사명도 받았지만 어떻게 됐냐면 다시금 이 호수로 다시금 자신들의 고향으로 돌아와서 지금 원래의 본업 그러니까 어부였던 그 일을 지금 하고 있는 것입니다. 그들이 지금 왜 이 예루살렘에서 예수님을 만난 다음에 부활하신 예수님 만난 다음에 다시 이 갈릴리 바다로 갔는지 우리는 성경에서는 알려주고 있지 않지만 마가복음에서는 이제 하나의 단서를 보여주고 있긴 해요. 마가복음에서 뭐라고 얘기하고 있냐면 마가복음 14장 28절에서 그러나 내가 살아난 후에 너희보다 먼저 갈릴리로 가리라. 그러니까 예수님이 부활하시기 전에 이렇게 얘기를 하셨던 것이 있습니다. 뭐 이렇게 해가지고 뭐 제자들이 이제 갈릴리로 가서 예수님을 기다렸다라고 이렇게 얘기할 수도 있지만 그러나 요한복음에서 얘기하고 있는 이 베드로 그리고 베드로의 이 언행과 모습들은 조금 다르게 보여주고 있습니다. 우리 함께 3절 말씀 한번 읽어볼까요? 3절 말씀 21장 3절입니다. 함께 읽겠습니다. 시작. 자, 베드로가 이제 뭐라고 하냐면요. 뭐라고 이렇게 얘기하냐면 나는 물고기 잡으러 가노라. 저는 약간 이게 어떻게 들리냐면요. 나는 이제 그냥 물고기나 잡을란다. 약간 어떤 뉘앙스인지 아나요? 아시겠죠? 나는 이제 이제 예수님도 뭐 끝나셨고 우리가 뭐 그때 잠깐 뵙긴 했지만 나는 이제 다시 내 생업으로 돌아가야겠다라고 이렇게 약간 얘기한 것처럼 저는 들렸습니다. 근데 여러분들 요한복음에서 이 베드로는요 어떤 이미지라고 했어요? 약간 그 사도 요한의 경쟁자이자 살짝 어리숙한 약간 뭔가 열정만 앞서고 의지만 앞서는 그런 사람이었습니다. 그러니까 그 베드로가 하는 행동들을 보면요 그 의도는 좋았어요. 베드로의 의도들. 근데 그가 했던 행동들의 결과는 어땠냐면 다 혼납니다. 꼬정됐습니다. 예를 들면 여러분들 그 베드로가 어떤 일이 있었냐면요. 예수님이 이제 제자들의 발을 다 씻겨드리려고 했어요. 그 발을 씻기는 그런 과정 가운데 베드로가 뭐라고 합니까? 절대 내 발을 씻지 못합니다, 주님. 주님이 어떻게 내 발을 씻습니까? 이거는 절대 제가
허용하지 못하겠습니다. 이렇게 얘기했는데 예수님께서 베드로야, 내가 너의 발을 씻기지 않으면 너랑 나랑 아무 상관이 없다. 너랑 나랑 아무 관계가 아닌 것이다라고 이렇게 얘기합니다. 그러자 베드로가 뭐라고 얘기하죠? 의도는 좋았지만 베드로가 그러면 예수님 내 온 몸을 씻겨 주십시오. 그러니까 이렇게 쓸데없는 말을, 쓸데없는 행동을 하고 있는 것이죠. 또 이런 것도 있습니다. 그 예수님께서 그 이제 잡히시던 밤에 베드로가 뭐 했죠? 칼을 빼가지고 그의 그 혈기왕성한 것을 통해서 그 베드로 그 제사장의 종의 귀를 자르는 그러한 일도 합니다. 바로 혼났죠. 예수님한테. 칼로 흥한 자, 칼로 다 망한다. 이런 얘기합니다. 또 우리가 너무 잘 알듯이 베드로 예수님 절대 내가 부인하지 않겠습니다. 예수님 절대 버리지 않겠습니다라고 이렇게 3번이나 얘기했는데 똑같이 3번 다 부정하고 예수님을 모른 척하는 그러한 베드로의 행동들을 보았을 때 오늘 이 베드로가 내가 그냥 물고기 잡으러 가야겠다, 아니 이렇게 물고기 잡으러 간다라고 하는 말은요 조금 어떤 의미에서 했는지를 우리가 생각해 볼 수 있다라는 것이죠. 이렇게 베드로는 다시금 자신의 생업으로 돌아갔습니다. 다시 배를 탔습니다. 그는 다시 자신의 세계로 들어갔지만 예수님은요 그러한 그를 놓치지 않고 그 장소, 그의 일상, 그의 생업의 그곳으로 예수님은 찾아오십니다. 뭐라고 얘기하십니까? 그를 불렀을 때 우리 함께 4절과 5절 말씀 한번 읽어보겠습니다. 예수님께서 어떻게 그들을 말씀하셨는지 함께 우리 한 목소리 읽겠습니다. 시작. 날이 새어갈 때에 예수께서 바닷가에 서셨으나 제자들이 예수이신 줄 알지 못하는지라. 예수께서 이르시되 얘들아 너희에게 고기가 있느냐 대답하되 없나이다. 자, 여기서 뭐라고 얘기하세요? 제자들에게 얘들아. 여기서 얘들아는요 정말 이런 거예요. 그 이제 말 그대로 어린 애들을 부를 때 쓰는 겁니다. 우리 흔히들 그 선배들이 그 후배들 부를 때 뭐라고 합니까? 자식아. 들어본 적 있죠? 야, 이 녀석들아. 이런 느낌의 예수님이 정말 그 제자들을 부르신 겁니다. 그들은요 예수님을 떠났습니다. 그런데 예수님은 다시 그들을 찾아오신 겁니다. 그들이 예수님을 처음 만났던 그 장소에서 다시 예수님이 찾아오셔서 그들을 다시 부른 것이죠. 예수님께서 그들을 부른 곳은요 특별한 장소, 특별한 시간대가 아니었습니다. 그저 일상 가운데 평범하게 그지없는 그곳에서 제자들을 찾아오시는 예수님을 우리는 오늘 말씀에 볼 수 있다는 것입니다. 우리가 저번 주에 주일 신학에 대해서, 주일 예배에 대해서 살펴봤습니다. 우리는 주일을 준비하고 기대하고 그 주일에 예수님을 만나도록 정말 하나님을 임재를 뜨겁게 경험하는 그러한 우리가 한 주간의 삶을 살아보자라고 얘기했습니다. 자, 근데 여러분들 한번 생각해 보시면 됩니다. 하나님이요 그렇게 주일에만 일하시고 월요일부터 토요일 날은 그냥 조용하고 잠잠히 계시다가 주일 날에만 약간 이제 오늘 한번 뜨겁게 한번 해볼까 이런 분이실까요? 아니라는 거죠. 이 하나님 일하심은요 우리의 일상 가운데서 어느 특별한 시간, 어느 특별한 장소, 어느 구별된 그런 곳에서 찾아오시는 게 아니라 늘 우리에게 찾아오시고 또 우리는 늘 예수님을 만날 수 있는 그러한 하나님이심을 여러분들 기억하시길 바랍니다. 자, 두 번째로는요 이 물고기입니다. 이 물고기 사건. 자, 이게 뭔지 아세요, 여러분들? 무슨 물고기인지 아세요? 제일 큰 걸로 제가 고르긴 했는데, 자, 이들은요 밤새도록 물고기를 한 마리를 못 잡았습니다. 약간 생각해봐요, 여러분들. 그 여기 낚시꾼들 있죠, 프로 낚시꾼들. 낚시 좀 다녀보신 분. 제가 약간 제가 좀 잘 잡았어요, 낚시. 옛날 망둥어가 여러분들 언제 잘 잡히냐면요, 추석 전후로 잘 잡힙니다. 추석. 고마워요. 예, 웃어줘가지고 망둥어가 추석 전후로 잘 잡히는데, 여러분들 제가 초등학교 때도 그렇게 많이 잡았거든요. 근데 이 낚시라는 게요, 사실은 정말 내가 채비를 너무 잘하고 가도 꽝칠 때가 있어요. 아무것도 못 잡을 때가 있어요. 그래서 이 낚시꾼들은요 정말 이 물고기 잡는 건요 좀 하나님의 뜻이다라고 이렇게 얘기하는 사람도 있어요. 그 인정하시는 분도 있을 겁니다. 제가 유튜브도 검색해봤어요. 이게 얼마나 낚싯대를 40개를 풀어놓고 했는데도 뭐 민물새우 막 잡고 막 이런 분들 계시는데, 자, 근데 이 지금 제자들은요 프로 어부들이었습니다. 배도 있습니다. 그냥 단순한 낚싯대가 아니라 그물을 펼쳐놨어요. 그리고 이들은요 몇 명이 갔냐면요
베드로 혼자 간 것도 아니라 7명의 제자가 갔습니다. 그러면요, 여러분들 7명이요 능수논란하게 금을 치고 이렇게 내리고 너는 저렇게 땡기고 이렇게 하면요 적어도 한 마리는 잡잖아요. 그쵸, 지창 형제? 낚시 많이 다녀서 알 거예요. 내가 밑밥을 진짜 막 다 풀어가지고 이렇게 잡으면요 어떻게든 어거지로 잡긴 합니다. 근데 지금 이들에게 어떤 일이 나왔어요? 한 마리도 못 잡은 거예요. 이건 약간 베드로의 그 행동과 연결된 겁니다. 나는 그냥 물고기나 잡으러 갈란다라고 했는데 지금 뭐 하고 있어요? 아무것도 못 잡고 있는 상황이라는 것이죠. 자, 그렇게 지금 이 7명이 출동해서 큰 배를 타고 나갔는데 한 마리도 못 잡은 상황입니다. 자, 근데 지금 그들에게 누가 찾아왔어요? 예수님이 그들의 삶 가운데, 일상 가운데 찾아오신 겁니다. 그리고 그들에게 어떻게 얘기했냐면 너희가 이렇게 저쪽에다가 너희가 그물을 던져라라고 얘기합니다. 근데 여러분들 이 장면은요 옛날에 예수님이 그 제자들을 처음 불렀을 때 그 장면과 동일하게 겹칩니다. 예수님이 그 베드로를 불렀을 때 어떻게 불렀냐면요 너가 저 깊은 곳에 가서 그물을 쳐라라고 했을 때 그 베드로가 그물을 치고 나서 물고기를 너무 많이 잡아가지고 그 그물이 찢어졌다고 얘기했어요. 그러니까 지금 이 물고기를 잡는 이 장면마저도 지금 그 제자들을 불렀던 첫 번째 장면과 겹치는 동일하게 그 기억의 장소, 그 추억의 장소에서 예수님이 동일하게 그 말씀을 다시 한번 반복하시는 그러한 놀라운 일이 있었다는 겁니다. 요한복음 21장 6절 말씀, 예수님의 그 말씀을 들은 그 제자들이 그렇게 예수님의 그 이야기를 듣자 어떠한 결과로 얘기했냐면 우리 함께 읽어보도록 하겠습니다. 6절입니다. 시작. 이르시되 그물을 배 오른편에 던지라 그리하면 잡으리라 하시니 이에 던졌더니 물고기가 많아 그물을 들 수 없더라. 베드로는요 예수님과 처음 만났던 그 장소에서 그 그물이 찢어지는 놀라운 사건이 일어나자 이렇게 고백합니다. 주님, 나는 죄인입니다. 나를 떠나소서. 그러니까 그 예수님의 존재를 하나님으로 인정하는 거예요. 근데 지금 동일한 장소에서 동일한 사건을 통해서 베드로는 다시 한번 그 예수님을 만나러 자신의 몸을 그 물속으로 뛰어듭니다. 예수님을 만나기 위해서 다시금 그 장면이 동일하게 그 겹쳐지는 그 놀라운 일을 경험하자 그는 다시 예수님을 만나러 가는 것이죠. 마지막 세 번째입니다. 여러분들 세 번째는요 이제 그렇게 베드로는 예수님을 만나러 갔고요. 그리고 제자들은요 이제 그 물고기를 이제 끌고 와가지고 그렇게 뭇가에다가 펼쳐 놓습니다. 자, 그런데 예수님은요 그 제자들을 어떻게 맞이하고 있었냐면요 모닥불을 피워놓고 이제 오늘 말씀에는 이제 숯불인데 제가 이제 원래 맨 처음에 제 오늘 말씀 제목이 숯불 앞에서였어요. 근데 약간 너무 그 명륜진 사갈비가 너무 생각나가지고 약간 우리 숯불하면 너무 그 약간 고기 쪽으로 가잖아요. 약간 좀 틀어봤습니다. 모닥불. 자, 이 모닥불을 펴놓고 이미 물고기와 떡을 이제 구워놓고 있는 그런 예수님의 장면을 우리가 볼 수 있습니다. 근데 여러분들 이 모닥불을 피워놓는 이 장면마저도 요한복음에서 동일한 단어가 딱 한 번 쓰이는데 그것이 어디냐? 바로 베드로가 예수님을 배신했던 그 장면 가운데 이 불이 등장하고 있습니다. 우리 함께 18장 18절 말씀 함께 한번 읽어보도록 하겠습니다. 18절입니다. 시작. 그때가 추운 고로 종과 아랫 사람들이 불을 피우고 서서 쬐니 베드로도 함께 서서 쬐더라. 여기서 그 불이 오늘 우리가 봤던 이 숯불과 동일한 말씀입니다. 그래서 지금 자신이 배신했던 그 베드로가 예수님을 배신했던 그 장소, 그 모닥불 앞에서 동일하게 지금 예수님을 만나고 있는 그러한 장면이 다시 한번 겹치는 그러한 일이 오늘 말씀에 일어나고 있다는 것이죠. 베드로는요 그 숯불 앞에서 그 모닥불 앞에서 예수님을 부인하고 부정하고 모른다고 했지만 지금 동일하게 예수님은 그 모닥불 앞에서 베드로를 반겨주시고 그를 맞이하는 그러한 모습을 볼 수 있습니다. 그리고 또한 그곳은요 그 모닥불 앞은요 떡과 고기, 물고기를 먹었던 그러니까 조반을 먹었던 그러한 자리입니다. 이 제자들이 모여 있고 예수님과 함께 밥 먹는 것, 아침 식사를 하는 것 이것은 어떻게 보면요 그 갈릴리 지역에서 있었던 오병이어 사건과도 연관을 우리가 지을 수 있고요. 그리고 최후의 만찬에서 그 하나님의 말씀을 들었던 그러한 제자들의 모습을 우리가 겹쳐서
볼 수도 있습니다. 자, 오늘 말씀을 이제 정리하고 한번 적용을 해보려고 합니다. 여러분들, 예수님은 언제 그들에게 오셨습니까? 예수님은 언제 그 제자들을 찾아오셨죠? 바로 너무나도 평범한 일상 가운데서 예수님께서 찾아오셨습니다. 우리는 베드로가 되어서 한번 상상해보고 생각해볼 수 있는 그러한 여러 가지 장면들이 있습니다. 처음 예수님을 만났고 또 처음 예수님의 그 놀라운 기적을 경험했으며 또 내가 배신하고 내가 예수님을 부인했던 그 장소에서 동일하게 예수님을 다시 한번 만나는 그러한 베드로의 입장이 한번 되어 봅시다. 그는 그 자리가 실패의 자리였습니다. 그 자리는요, 회피의 자리였습니다. 근데 예수님께서 계시는 그곳은요, 다시금 그를 회복시키시고 다시금 그를 예수님의 수제자로서 교회의 그 반석으로서 부르시는 그러한 베드로의 모습을 볼 수 있다라는 것이죠. 여러분들, 우리도 마찬가지입니다. 예수님이 여러분들의 삶 가운데 오시면요, 여러분이 실패했던 자리, 여러분들이 기피했던 자리, 여러분들이 싫어했던, 정말 피하고 싶었던 그 자리가 다시 회복의 자리가 될 수 있습니다. 저는요, 청년국을 이제 하면서 저희 청소년부가 있어서 약간 좀 애러기 한데, 약간 저의 그 청소년부 사역은요, 사실 그 약간 이런 말 하기 그러지만 조금 부끄러움이 많습니다. 왜냐하면요, 제가 코로나라는 핑계로, 코로나라는 이유로 사실 많이 우리 아이들하고 못 다가갔습니다. 성현아, 너 일어나봐. 일어나봐. 제 키가 원래 92라는 숫자 있죠. 그 밑에까지밖에 안 됐어요. 처음에 왔을 때. 근데 저렇게 컸습니다. 다시 앉아봐. 5년이나 시간이 이렇게 컸습니다, 여러분들. 저는 이 자리가 사실 약간 일부러 제가 청년국에 올라와서 청소년부 이 비전으로 잘 안 왔어요. 얘네들이 인사할 때 막 인사 피하기도 하고요. 약간 좀 그랬습니다. 실패의 자리까지 아니지만 약간 좀 뭐랄까요? 약간 좀 껄끄러운 그런 자리였다는 것이죠. 그래서 오늘 여기서 이렇게 여러분들을 또 보니까 또 감회가 새롭고 또 올라온 친구들 여기 앞에 많이 있는데 또 감회가 새롭네요. 여러분들도 그러한 삶의 어려움들이 있을 겁니다. 뭔가 내가 자꾸만 넘어지고 실패하는 자리, 뭔가 내가 자꾸만 거기서는 걸려 넘어지는 그런 자리, 혹은 내가 나의 믿음이 떨어지고 나의 신앙이 자꾸만 잃어버리는 그러한 여러분들의 시간과 모습과 때가 있을 것입니다. 그런데 여러분들, 예수님은요, 그러한 여러분들의 자리에도 찾아가시는 분입니다. 그러한 실패의 자리, 내가 넘어지는 자리였지만 그곳에 하나님, 그곳에 예수님이 함께 계신다는 것을 깨달으시길 바랍니다. 두 번째 적용이에요. 이것은요, 좀 우리가 시야를 좀 넓게 한번 보고 오늘 말씀을 살펴보면 좋을 것 같아요. 제자들은 두 가지 모습으로 오늘 이 21장을 마무리합니다. 첫 번째는요, 그들은 열심히 일을 했습니다. 열심히 그물을 내렸습니다. 물론 결과는 좋지 않았어요. 그리고 예수님이 오시자 결과는 좋아졌지만 그들의 그러한 열심히 임했던 일상 속에서 예수님이 찾아오셨다는 것입니다. 그리고 두 번째는요, 그들은 뭇가에 나와서 예수님과 함께 식사하고 예수님과 함께 교제하고 그곳에서 공급함을 얻었습니다. 이것은 우리들의 사역의 모습, 우리가 예수님의 제자라면 우리도 동일하게 갖추어야 할 모습입니다. 어떤 모습이에요? 여러분들, 평상시에 열심히 일하시기 바랍니다. 열심히 일하시고 살아내시기 바랍니다. 그리고 예수님과 함께하는 그 교제의 자리, 그 식사의 자리, 우리가 특별히 오늘 또 제가 뭘 준비했냐? 간식을 준비했습니다. 감자칩하고 그리고 치토스 좋아하시면 치토스 드셔도 돼요. 그리고 붕어빵 있잖아요. 그 무슨 붕어빵이에요? 참붕어빵. 그거 살라 했는데 6개밖에 안 들어있는 거예요. 근데 우리 소그룹에 많이 들으면 몇 명이까지 있어요? 막 8명까지 있잖아요. 그래서 제가 그거 못 사고 대신에 그 프렌치 파이 샀습니다. 그러니까 그 떨어질 때 잘 조심히 먹고. 그러니까 우리가 우리의 일상의 삶에서 열심히 살아내야 되는 부분이 있다면 우리가 모였을 때, 제자들이 모였을 때, 특별히 주일 이 시간
우리가 함께 식사 교제하고 또 주님과 함께하는 그러한 시간 가운데 우리에게 공급함이 있어야 된다는 것이죠. 오늘 여러분들 속으로 모여서 함께 삶을 나누시기 바랍니다. 우리 리더분들은요, 뭐 다른 거 물어보지 말고 주보에 있는 거 뭐 기도 제목 한번 적어보고요. 그리고 이번 한 주간 어떠냐, 힘든 일 있었냐, 특별한 일, 새로운 일 있었냐, 이런 거 물어보시고 서로의 삶을 나누시는 그러한 시간들이 되시길 바랍니다. 그래서 그러한 나눔을 할 때 정말 그 자리에 예수님이 함께 계셔서 서로의 아픔과 슬픔을 감싸주고 또 서로가 기도해 줄 수 있고 또 우리가 다시금 내일 월요일이 되어서 일상에 나가서 또 열심히 그물을 내리고 우리에게 맡겨주신 그 일을 감당할 때 예수님이 또 우리를 부르실 줄 믿습니다. 그러한 믿음을 가지고 나아가는 여러분들 되시길 주님의 이름으로 축원합니다. 우리 시간 함께